নবী অইলা ইমানের দোকানদার, আর আপনে আমি অইলাম ইমান খরিদ্দার। নবীরে মানলে মানষে ইমান পাইয়া যায়, নবীরে ছাড়লে মানুষ ইমান নষ্ট অইয়া যায়। নবী জমিনো আইছইন, আইয়া ঘোষণা করছইন, লা ইলাহা ইল্লাল্লাহ, এক আল্লাহ আছে, আর কুনু মাবুদ নাই, মূর্তি পূজা একটাও ঠিক নাই। যদি আমার কলিমায় মুসলমান অইয়া যায়, সুন্নত তরিকায় জীবন গড়িলায়, তাইলে মদিনায়, মক্কায় নায়, রাশিয়ায়, আমেরিকায় নায়, সুদূর আটলান্টিক মহাসাগরের তলদেশে যদি আমার হতভাগা উম্মত মরে যায়, সেই সাগরের তলদেশ থাকি আমি আমার উম্মতরে রক্ষা করার ক্ষমতা দিছে মোরে আল্লায়। যে শিক্ষার মাঝে ধর্ম শিক্ষা নাই, হাজার শিক্ষা করিয়া কুনু ফায়দা নাই। ধর্ম ছাড়া শিক্ষা যে করবায়, পশু ছাড়া মানুষ অওয়ার ক্ষমতা কুনু শিক্ষার মাঝে নাই। ধর্মে মাইনষরে মানুষ বানায়, মানবতা শিখায়। ধর্ম শিক্ষা যেন নাই, ইনো মানুষ অওয়া সম্ভব নায়। আপনার দিদার দিতে স্বপ্ন ভেঙ্গে মধুরাতে, নিয়ে গেলেন মেরাজেতে করতে কত তুলকালাম। হুকুম রব্বে লৌহ কলম, নামের পাশে লেখা নাম। মাওলায়া সাল্লি ওয়া সাল্লিম দাইমান আবাদা আলা হাবিবিকা খায়রিল খালকি কুল্লিহিমি। ঐতিহ্যবাহী 360 আউলিয়ার অন্যতম শাহ আব্দুল আলী রহমতুল্লাহ কর্তৃক আয়োজিত ও শামসুল উলামা আল্লামা ফুলতলি রহমতুল্লাহর উদ্দেশ্যে নিবেদিত এই ইসলামী সুন্নি সম্মেলনের সম্মানিত সভাপতি সাহেব, উপস্থিত মুরব্বিয়ানে কেরাম, দিগর উলামায়ে এজাম, আমরা আল্লাহর আল্লাহর দরবারো শুকরিয়া জানাই যে আল্লাহ পাক তাবারাকা ওয়া তাআলা একটা নেক মহফিলো আসার, বসার, শোনার সুযোগ দান করছেন। সবে পড়ি শুকর আলহামদুলিল্লাহ। হাজিরিন, আল্লায় ফরমাইরা, হাক্কাত মাহাব্বাতি আলাল মুতাহাব্বিনা ফিয়া ওয়াল মুতাজালিসিনা ফিয়া ওয়াল মুতাবাজিরিনা ফিয়া ওয়াল মুতাজাউরিনা ফিয়া। যে সমস্ত মানুষ আমি আল্লাহর মায়া বুঝার দায়, দয়া নেওয়ার দায় একটা ধর্মীয় সভা সাজাইয়া কিছু মাইনষরে এক জাগার মাঝে সমবেত করিলায়, এই সমস্ত মানুষরে ক্ষমা করা, দয়া করা, মায়া করাটা আল্লাহর উপর ওয়াজিব অইয়া যায়। ওয়াল মুতাজালিসিনা ফিয়া, ই অনুষ্ঠানরে লক্ষ্য উদ্দেশ্য বানাইয়া গাড়ি বাড়ি ফালাইয়া যারা শামিয়ানার নিচে হামাইয়া সময়টারে পার করিলায়, এই সমস্ত বউরা ব্যক্তিবর্গরে ক্ষমা করা, দয়া করা, মায়া করাটা আল্লাহর উপর ওয়াজিব অইয়া যায়। ওয়াল মুতাবাজিলিনা ফিয়া, ই অনুষ্ঠানরে সার্থক সুন্দর কইরা তুলতে যারা মাইক আনবো, শামিয়ানা বানবো, শিন্নি পাকাইয়া মাইনষরে খাবাইবো, এই যে ব্যয়ভার যেবা যারা বহন করবো, এ সমস্ত মানুষরেও ক্ষমা করা, দয়া করা, মায়া করাটা আল্লাহর উপর ওয়াজিব অইযিবো। ওয়াল মুতাজাউরিনা ফিয়া, ই অনুষ্ঠানরে যারা দেখা লাগি আইবো, একটা কথা আমলে নিতা নায়, শুধুমাত্র দেখার দায়, এই সমস্ত মানুষরেও ক্ষমা করা, দয়া করা, মায়া করাটা আল্লাহর উপর ওয়াজিব অইয়া যায়। এত মায়া, এত দয়া যে মালিকর গেছে পাওয়া যায়, আমরার জান যাইতে পারে, মালিকর নাম ছাড়তাম নায়। বিদায় প্রথম একটা শের পড়ছি, এক আল্লাহর অলির বাণী, হামদে আউয়াল উস খুদা কি জিসনে বখশা জিন্দেগি, ফির সালাম হো উস নবী পর জো সিখায়া বন্দেগি। আমরা মহিমা গাই সেই সে আল্লাহর, যার মাধ্যমে আমরার ভিতরে জান পাওয়া যায়। জানর মালিক তো আমি না, ই জানটা বানাইছইন আমার আল্লায়। বিদায় দুনিয়ার মানুষ, তোরা সাক্ষী দিও দুনিয়ায়, আমরার জান যাইতে পারে, আমি আল্লাহর নাম ছাড়তাম নায়। সালাত সালাম জানাই সোনার মদিনায়, যে নবীর দ্বারা ধর্ম, কর্ম, হালাল হারাম, পাক নাপাক, অজু গোসল, সুন্নত তরিকা অর্জন হইয়া যায়, আমরার জান যাইতে পারে, নবীর নাম আমরা ছাড়তাম পারতাম নায়। ও দুইটা কথার মাঝে ইমানর স্বাদ পাওয়া যায়। ও আমিও আল্লাহর হুকুমে ও আয়াতে তিলাওয়াত করলাম, মা আতাকুমুর রাসূলু ফাখুযুহু ওয়া মা নাহাকুম আনহু ফান্তাহু। রাসূল যা কিছু নিয়ে আসিয়াছেন সাদরে গ্রহণ করো, আর আল্লাহর রসুল যা নিষেধ দিয়েছেন তা বর্জন করো। ইসলামর মাঝে অর্জন আছে, বর্জন আছে। আল্লায় ফরমাইরা, উযকুরুনি বিতাআতি আযকুরুকুম বিমাগফিরাতি। তুমি আমার গোলাম অইবায়, আমার হুকুম মানতে অইবায়। আমার হুকুম মানতায় নায়, গুনার কাম ছাড়তায় নায়, নেকির কাম করতায় নায়, তুমি আমার গোলাম নায়, আমিও তুমার আল্লাহ নায়, যাও না দেশা বায়, আমি আল্লাহ ঠেকাত নায়। আল্লায় ফরমাইরা, "মান লাম ইয়ারদা লিকাজাই ওয়া লাম ইয়াসবির আলা বালাই ফালইয়ালতামিস রাব্বান সাওয়াই।" ও বন্ধু মুহাম্মদ, পরিষ্কার ভাষায় দুনিয়ার মাইনষরে জানাইয়া দিবায়, যারা আমি আল্লার মহান ক্ষমতারে মানে না, আমার দেওয়া নমাজ রোজা করতে তার মন চায় না, ই মানুষ বন্ধু আমার গুলাম অইতো পারে না। ফালইয়ালতামিস রাব্বান সাওয়াই, তার মনে যারে চায়, তারে যেন আল্লা বানায়, আমি তার আল্লা নায়, সে আমার গুলাম নায়, আমি আল্লা ঠেকাত নায়। তবে মরণের রশি বানছি তার গলায়, যেমনে টান মারমু আসতে হবে মাটির তলায়। আলাম ইয়ারাও কাম আহলাকনা কাবলাহুম মিনাল কুরুনি আন্নাহুম ইলাইহিম লা ইয়ারজিউন। আল্লায় ফরমাইরা, মানুষ কি দেখে না যুগ থেকে যুগান্তরে লক্ষ কোটি মানুষ ঢুকাইলাম কবরর ঘরে, একজন মানুষ আপনজন আত্মীয় স্বজন কারো কাছে গিয়া খবর কইল না, তার কবরো আগুন জ্বলের না শান্তি চলের। হায় রে মানুষ, কোন দুঃখে তোরা আমারে আল্লা মানো না? ওই যে মুফতি সাব হুজুরে কইয়া গেলা, অউ কথা লইয়া আমরা সরকারর লগে বিরোধায়। সরকারে যে মতবাদ তৈরি করছে, ইটার মাঝে শান্তি নাই। আমরা যে বানি দিছি, সরকার মানতে রাজি নায়। অউ তো বিষয়। এরলাগি আমরা মুসলমান, আমরার ভিতরে ইমান, সরকারও মুসলমান, তানর ভিতরে আছে ইমান। তাইন দেখবা, খতিয়া বুঝবা, ইটা যে ঠিক নায়। মুসলমানর বাইচ্চা অওয়ার পরে মূর্তি পূজা করা কুনু মতেই ঠিক নায়। নবী জমিনো আইছইন, আইয়া ঘোষণা করছইন, "লা ইলাহা ইল্লাল্লাহ।" এক আল্লা আছে, আর কুনু মাবুদ নাই, মূর্তি পূজা একটাও ঠিক নায়। অউ তো সমগ্র আরবর মানুষ গুসা করছে নবীর বায়, "তুমি কার ছেলে, ইতা কিতা মাতরায়, ই সাহস কই পাইলায়? আমরার বাপ-দাদার 14 গোষ্ঠীর উপরে আঘাত আনলায়।" হুজুরে আদেশ ফরমাইলা, "আমার জান যাইতে পারে, আমি আমার কথা উড্ড করতাম নায়।" অউ তারার মাঝে মানুষ দুই ভাগে ভাগ অইয়া যায়। একদল মাইনষে কইল, "যা মাতবার মাতিছো, আর মাতার দরকার নাই, শরম পাইবায়।" কিতার দায়? হজরে আসওয়াদের প্রধান বিচারী তানরেউ বানাইছিলায়, এইন মুহাম্মদ রসুলুল্লাহ। টাকা পয়সা, মণি মুক্তা কার গেছে থইছিলায়, এইন মুহাম্মদ রসুলুল্লাহ। সমগ্র আরবের মানুষ মিলিয়া কারে আলামিন লকব দিছিলায়, এইন মুহাম্মদ রসুলুল্লাহ। এই আলামিন যখন বলছে, "এক আল্লাহ আছে, আর কুনু মাবুদ নাই", এ উতবা, শয়বা, ওয়ালিদ, মুগিরা, আবু জেহেল, আবু লাহাব, তোদের শয়তানি ভন্ডামি শেষ অইয়া যায়। আমরা দেশ ছাড়তে পারি, নবী মুহাম্মদ রসুলুল্লাহর সঙ্গ ছাড়তাম নায়। অউ তো মানুষ দুই ভাগে ভাগ অই যায়। অউ সমগ্র মানুষ দুই ভাগে ভাগ অইয়া যায়। হুজুরে ফরমাইন, "মুহাম্মাদুন ফরকুন বাইনান নাস", মুহাম্মদই হলো মানুষের মাঝে শ্রেণী বিন্যাসকারী। নবী অইলা ইমানের দোকানদার, আর আপনে আমি অইলাম ইমান খরিদ্দার। নবীরে মানলে মাইনষে ইমান পাইয়া যায়, নবীরে ছাড়লে মানুষ ইমান নষ্ট অইয়া যায়। নবীর মহব্বত করাটাউ অইলো ইমানের পরিচয়। হাজিরিনে কেরাম, অনে আমরা নমাজ পড়তাম, নমাজর সময় এখন ওয়াজ করলে প্রত্যেকটা মসজিদো অসুবিধা অইবো। আর ই ওয়াজর বরকত আল্লায় নমাজ পড়লে নমাজো দিবা। ই নমাজটা অইলো মালিকর লগে পরিচয় করা। বাইরর মাইক বন্ধ করি দিছি। বাইরর মাইক বন্ধ করি দিছি। সাল্লাল্লাহু আলা সাইয়্যিদিনা মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া আসহাবিহি ওয়া সাল্লাম। সাল্লাল্লাহু আলা সাইয়্যিদিনা মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া আসহাবিহি ওয়া সাল্লাম। তো আল্লায় ফরমাইরা, "তুমি আমার গোলাম অইবায়, আমার হুকুম মানতে অইবায়, গুনার কাম ছাড়তে অইবায়, নেকির কাম করতে অইবায়, এসব করতায় নায়, তুমি আমার জিম্মায় নায়।" এটা আল্লার আদেশ, নবীরও নির্দেশ। নবীয়ে ফরমাইছইন, "হুব্বিবা ইলাইয়া মিনাদ দুনিয়া সালাস।" দুনিয়ার মাঝে তিন আমলো নবীয়ে মজা পাইন। পয়লা অইলো তিব, সুঘ্রাণ, আন নিসা, সতী নারী, কুররাতু আইনি ফিস সালাহ, নমাজ কিলা সুন্দর করি পড়তাম পারি। হুজুরে নমাজ পড়িলা তানর চক্ষু শীতল করিলাইন। সতী নারী যারা থাকে পর্দাত, হুজুরে ভালা পাইন, সুঘ্রাণও ভালা পাইন। কাসরাতুল মাবানি তাদুল্লু আলা কাসরাতিল মানি, শব্দ বেশ অইলে অর্থ বেশ অইয়া যায়, শব্দ কমলে অর্থ কমিয়া যায়। আল্লার রসুলর ব্যাপারে কায়দা ঠিক নায়। হুজুর সব সময় শব্দ কম, অর্থ বেশ। হুজুরে ফরমাইরা, "তুমি আমার উম্মত অইবায়, সুনাম লইয়া আইবায়, দুর্নাম ছাড়িয়া দিবায়। তুমি আমার উম্মত অইবায়, গুনার কাম ছাড়তে অইবায়, নেকির কাম করতে অইবায়, সুন্নত তরিকায় চলতে অইবায়, আমার উসওয়াতুন হাসানা মানতে অইবায়। এসব তুমি করতায় নায়, তুমি আমার উম্মত নায়। হাশরের মহা মিলন মেলায় নবী নবী কইয়া চিৎকার দিলে আমি তুমার সুপারিশো আইতাম নায়, কারণ দুনিয়াত যদি তুমারে সুন্নত তরিকায় না পাওয়া যায়।" তুমি আমার উম্মত অইবায়, আমার তরিকায় চলিয়া যাইবায়, হাশরর মহামিলন মেলায় যেন বিপদো পড়বায়, এই জাগার মাঝে আমার সুপারিশ তুমার পক্ষে পাইয়া যাইবায়, আমার জান থাকতে উম্মত আমি তুমার নাম ছাড়তাম নায়। শর্ত অইলো জমিনো চলতে অইবায় আমার তরিকায়। হুজুরে ফরমাইন, "عش ما عشت فإنك ميت।" তুমি আমার উম্মত, জমিনো যেলা চাইবায়, অলা আমল করবায়, আমি কিছু কইতাম নায়। তবে একটা কথা মনে রাখিও, তুমি মারা যাইবায়, মরণের পরে কবরর ঘরে আমি নবী ছাড়া তুমার সুপারিশকারী কেউরে পাইতায় নায়। এরলাগি জান থাকতে তুমি আমার নাম ছাড়বায়। "وأحبب من شئت فإنك مفارقه।" হে আমার উম্মত, তুমার মনে যেলা চায়, যারে লইয়া ঘুরাইবায়, আমি কিছু কইতাম নায়। যারে ভালোবাসা দিবায়, এই ভালোবাসা থইয়া শূন্য আতে কবরো হামাইবায়। কবরো যাওয়ার পরে আমার পরিচয় ছাড়া বাঁচার কুনু পথ নাই। বিদায় জান থাকতে চাইও তুমি আমার নামটা ছাড়বায়। "واعمل ما شئت فإنك تجزى به।" হে আমার উম্মত, যেলা চাইবায় অলা আমল করবায়, আমি কিছু কইতাম নায়। একটা কথা স্মরণ রাখবায়, যা কররায় কলঙ্কের মালা পরিয়া হাশরের মহামিলন মেলায় আল্লার সামনে জবাবদিহিতা করবায়, সেই দিন ধরা খাইলে আমার সুপারিশ পাইবায়। আমার সুপারিশ ছাড়া সেদিন কেউর মাতার কুনু অধিকার নাই। আর আল্লায় ফরমাইরা, "ثم لتسألن يومئذ عن النعيم।" তুমরা প্রত্যেকেই অবশ্যই প্রতিটা মুহূর্তের জীবনের হিসাব অবশ্যই দিতে অইবায়, বিনা হিসাবে কেউ আমার দরবার থাকি পার পাইতায় নায়। এরলাগি হুজুরে ফরমাইন, "رفيق قبل الطريق", রাস্তা চলার পূর্বে বন্ধু নির্বাচন করবায়, যারে মনে কয় তারে হৃদয় দিও না, যারে মনে কয় তার লগে খাতির করিও না। সাহাবায়ে কেরামে বলে, "ইয়া রাসূলুল্লাহ, সবরে ছাড়া যায়, আমার মার পেটর ভাই তো আমার ভালো বন্ধু, তানরে ছাড়তাম নায়।" হুজুরে কইলা, "কথা উল্টো করো, ঠিক নায়। মার পেটের ভাই অত সময় বন্ধু অইয়া যায়, যত সময় তার ভিতরে জান পাওয়া যায়। যেমনে ভাই জান বারাইয়া যায়, এই মার ঘরের ভাইয়ে পয়লা শার্টর বুতাম খুলিয়া গোসল লইয়া যায়। কুন জারো বাঁশ কাটতায় ভাইয়ে দেখাইয়া দিয়া যায়, কুন জমিনো কবর অইতো ইতা ভাইয়ে ইশারা দিয়া যায়, দুনিয়ার কুনু মানুষ নায়। ই কাফন, আতর গোলাপ মাখানি, জানাজা পড়া, ইতা ভাইয়ে নিজে ঠিক করে, দুনিয়ার মাইনষে নায়।" এমন এক মানুষ দরদি বন্ধু বানাইবায়, যার নামে মরতে অইবায়, কবরো গেলে দেখা পাইবায়, হাশরর মাঠো সুপারিশ পাইবায়। এই দরদি মুহাম্মদ রসুলুল্লাহ ছাড়া জমিনো আর তুমার পক্ষে কেউ নাই। নাই দেখো, আমার চাচা আবু লাহাব, আমার বাসার মানুষ আবু জেহেল, আব্দুল্লাহ ইবনে উবাই, এরা মক্কায় মদিনায় মরে যায়, ওদের কবরো দাউ দাউ ডাইক্কা আগুন জ্বলছে দেখা যায়, নিবাইবার ক্ষমতা আমার নাই, দুনিয়াত থাকতে আমার প্রতি ইমান নাই, কলিমা পড়িয়া মুসলমান নায়। এরলাগি মক্কায় মদিনায় আগুন জ্বলছে, লেমাইতে আমি যাইতাম নায়, কারণ তার আদর্শর লগে মোর আদর্শর মিল নাই। যদি আমার কলিমায় মুসলমান অইয়া যায়, সুন্নত তরিকায় জীবন গড়িলায়, তাইলে মদিনায় মক্কায় নায়, রাশিয়ায় আমেরিকায় নায়, সুদূর আটলান্টিক মহাসাগরের তলদেশে যদি আমার হতভাগা উম্মত মরে যায়, সেই সাগরের তলদেশ থাকি আমি আমার উম্মতরে রক্ষা করার ক্ষমতা দিছে মোরে আল্লায়। দুনিয়ার মানুষ আমার চাইতে হৃদয় ঘরে চাইও আপন বলিয়া আর কেউরে ঠাঁই দিবায়। অউ সরকারর লগে আমরার বিরোধায়। যে নবী আইছইন মূর্তি মিটাইবার দায়, আর সরকারে শিক্ষা দিবায় মূর্তি পূজা করার দায়, আমরার জান যাইতে পারে সরকার, তুমার আইন আমরা মানতাম নায়। অইলো কথা, তুমি গুলি করবায়, বুক জাজরা বানাইবায়, আমরা কিন্তু মার ছাড়তাম নায়। আমরার জান গেলেও আমার ছেলেরে আমরা মূর্তির শিক্ষা দিতে দিতাম নায়। সরকার অবগত থাকবায়, গুলি করতে করতে তোমার গুলি শেষ হয়ে যাবে, এদেশের মমিন মুসলমানের ইমান শেষ হবে না। এই শিক্ষানীতি কোনো ধরনেই বাস্তবতা সৃষ্টি করা সম্ভব নয়। আর জেল যেটা আছে, এটা ধরতো নয়, জেল আরও বানাইয়া রাখবায়। কারণ যদি মূর্তির শিক্ষা প্রণয়ন দেওয়া অই যায়, ই দেশটা রক্তের গঙ্গা বাহির অইব, আপনে সামলাইবার ক্ষমতা পাইতায় নায়। আর ই দেশর মানুষ মুসলমান, এরার ভিতরে আছে ইমান। আমরা ছোটো আছলাম, লেখাপড়া করলাম, বাবায় লিখাইলা আমারে, বাদাম খাওয়াইলা, কবিতা পড়াইলা, এই ভাই, কে সে জন, কে সে জন, যার গড়া নিখিল ভুবন, কে রচিল রবি শশী তারা অগণন। পয়লা কবিতা আমার, স্কুল আমার বাড়িত। এখন আমি বড় অইয়া দেখলাম কবিতা নায়, আমার বাবায় আমারে বাংলা ভাষায় কোরআনে কারিমর প্রথম আয়াতর প্রথম তর্জমা মোরে শিক্ষা দিয়া যায়। ইকরা বিসমি রব্বিকাল্লাজি খালাক যেটা, অউ কবিতার অর্থ অটা। ইকরা বিসমি রব্বিকাল্লাজি খালাক। তুমি পড়ো ওই রবের নামে, যে রবে তুমারে সৃষ্টি দিয়া যায়, যে স্রষ্টায় সৃষ্টি দিয়া যায়, অউ রবর নামে আপনে পড়তে অইবায়। বানরর পড়া নায়, পশুর পড়া নায়, পাখির পড়া নায়, পড়তে অইলে আল্লার পড়া পড়তায়। এরপরে শেষ নাই, স্বরে অ, স্বরে আ, অ-তে অজু, আ-তে আজান। অজু চিনো? জি না। যে মনো কর বউলো পানি আছে, আমার আত হামাই গেছে। বিসমিল্লাহির রহমানির রহিম, আতাওয়াদ্দাউ লিরাফিল হাদাসে ওয়াল ইস্তিবাহাতা লিস সালাতি আতাকাররাবু ইলাল্লাহি তাআলা। অজুও পড়াইলা, ধর্মও বুঝাইলা, বানানও শিখাইলা। অউ বইর মাঝে, অউ পাঠর মাঝে অইলো অ-তে অজগর। হুনছো নি খবর? অ-তে অনেক, অ-তে অসংখ্য, অ-তে অজস্র। অজগর কিতার দায়? অজগর আনছি, তুরা বুঝতায় নায়, মা কালীরে খুশি করার দায়। নাউজুবিল্লাহি মিন জালিক। বউত আগ থাকি চলের ষড়যন্ত্র। আমরা হকল শিক্ষক হকল ঘুমো, খবরও নাই। বউত আগ থাকি চলের ইতা। আর ইবারে আইছে নানি ডারউইনর মতবাদ, বানরর শিক্ষা। আল্লায় ফরমাইরা, "লাকাদ খালাকনাল ইনসানা ফি আহসানি তাকইয়িম।" নিশ্চয় মানুষ সৃষ্টি করেছি আমি অনন্ত লীলায়। মানুষের তুলনা মানুষ ছাড়া কুনু পশু নায়, পাখি নায়, বানর নায়। যদি মানুষে আল্লা মানিলায়, ধর্ম বুঝিলায়, নবীরে চিনিলায়, মাটির মানুষ নূরের ফেরেস্তার চাইতে তার দাম বহু গুণে বাড়িয়া যায়। সুম্মা রাদাদনাহু আসফালা সাফিলিন, যদি মানুষে আল্লা মানে না, ধর্ম জানে না, নবীরে চিনে না, তাইলে মানুষ নামে জন্ম নিলে এই মানুষটা মানুষ হতে পারে না। মানুষের তুলনা কুকুরের সাথে চলে না। যে মানুষে কুরআন জানে না, ধর্ম বুঝে না, নবী চিনে না। সরকার মহোদয়রে জানাইতাম চাই, যে শিক্ষার মাঝে ধর্ম শিক্ষা নাই, হাজার শিক্ষা করিয়া কুনু ফায়দা নাই। ধর্ম ছাড়া শিক্ষা যে করবায়, পশু ছাড়া মানুষ অওয়ার ক্ষমতা কুনু শিক্ষার মাঝে নাই। ধর্মে মাইনষরে মানুষ বানায়, মানবতা শিখায়। ধর্ম শিক্ষা যেন নাই, ইনো মানুষ অওয়া সম্ভব নায়। পশুর ঘরে জন্মিলে পশু স্বাভাবিক পশু অইয়া যায়, মানুষের ঘরে জন্মিলে মানুষ মানুষ অওয়া বিষম দায়। মানুষ হতে হলে থাকতে হবে কোরআনে কারিমের আওতায়, নবী নূরে মুজাসসম মুহাম্মদুর রাসূলুল্লাহর সুন্নতের ছত্রছায়ায়। বিদায় হুজুরে ফরমাইরা, "ইন্নাল্লাযী লাইসা ফি জাওফিহি শাইউম মিনাল কুরআন কাল বাইতিল খারিব।" অউ অন্তর অন্তর নায়, যে অন্তরো কুরআন নাই, অউ ঘর ঘর নায়, যে ঘরো খুঁটি নাই। খুঁটি ছাড়া ঘর হয় না, কুরআন ছাড়া মানুষ রয় না। মানুষ অইতে অইলে আপনে কুরআন শিক্ষা করবায়। এরলাগি আল্লায় ফরমাইরা, "আর রহমান আল্লামাল কুরআন, খালাকাল ইনসান আল্লামাহুল বায়ান।" আমি রহমান, আমার করুণা অফুরান, ও বন্ধু মুহাম্মদ, আমি তুমার প্রতি বড় মেহেরবান, আমি তুমারে দয়া করি শিক্ষা দিলাম কুরআন শরীফর জ্ঞান। কুরআন শরীফের শিক্ষা দীক্ষা দিয়া বন্ধু মুহাম্মদ, আমি তুমারে সৃষ্টি করছি ইনসান। কুরআনে কারিমর জ্ঞান যার মাঝে নাই বন্ধু, সে হবে হাইওয়ান, যার মাঝে নাই কুরআন শরীফর জ্ঞান। হতে পারে মিনিস্টার, হতে পারে সরকার, হতে পারে ব্যারিস্টার, হতে পারে অক্সফোর্ড বিশ্ববিদ্যালয়ের ভাইস চ্যান্সেলর। কুরআনে কারিমর ধ্যান ধারণা যার মাঝে নাই, নবীর সুন্নত তরিকা যার মাঝে নাই, মানুষ নামে জন্ম নিলে মানুষ অওয়া সম্ভব নায়। আল্লায় ফরমাইরা, "লাহুম কুলুবুল লা ইয়াফকাহুনা বিহা, ওয়া লাহুম আয়ুনুল লা ইউবসিরুনা বিহা, ওয়া লাহুম আযানুল লা ইয়াসমাউনা বিহা।" যে মানুষর অন্তর আছে, কুরআন শরীফ তার অন্তরো নাই, ই মানুষ অয় আর পশুর মাঝে কুনু বেশকম নাই। "ওয়া লাহুম আয়ুনুল লা ইউবসিরুনা বিহা", যার চউখ আছে, কুরআনের বাণী দেখে না, নবীর বাণী দেখে না, মানুষ নামে জন্ম নিলে মানুষ হতে পারে না। "ওয়া লাহুম আযানুল লা ইয়াসমাউনা বিহা", যার কান আছে, আল্লাহর বাণী শুনে না, নবীর বাণী শুনে না, মানুষ নামে জন্ম নিলে মানুষ হতে পারে না। "উলাইকা কাল আনআম বাল হুম আদাল।" ওরা হবে চারপাই জানোয়ারের ন্যায়, চতুষ্পদ জন্তুর ন্যায়, এর চাইতে আরো নিকৃষ্ট হইয়া যায়, যার মাঝে কুরআনে কারিমর জ্ঞান নাই, নবীর সুন্নত তরিকা নাই। এর চাইতে খারাপ কিতার দায়? পশু সুদও টেকা দেয় না, ঘুষও খায় না, সন্ত্রাস হয় না, খুনও করে না, পরার বদনাম গায় না, মিছা মাত মাতে না। মানুষের মাঝে এসব অপকর্ম আছে নি না? না? এরলাগি মানুষটা মানুষ নামে জন্ম নিয়া মানুষ অইল না, যার মাঝে ধর্ম জ্ঞান মিলে না। অউ আমরা সর্বস্তরর আলিম সরকারর বিরুদ্ধে অবস্থান কররাম, তানরে কইরাম, পরামর্শ দিরাম, ধর্ম ছাড়া আপনে যত শিক্ষা দিবায়, ই দেশরে আপনে পাগল বানাইয়া ছাড়বায়, ই শিক্ষার মাঝে কুনু ফলাফল নাই। হাজিরিনে কেরাম, তো মানুষর মাথা আছে, পশুরও মাথা আছে, মানুষর দিল আছে, পশুরও দিল আছে। মানুষর চউখ আছে, পশুরও চউখ আছে, মানুষর মুখ আছে, পশুরও মুখ আছে, মানুষর মাথা আছে, পশুরও মাথা আছে। মানুষে ভাত খায়, পশুয়ে তো ঘাস খায়। মানুষে বালা পানি খায়, প্রস্রাব করি বাদ পানি ফালায়, পশুয়েও বালা পানি খায়, সেনাইয়া বাদ পানি ফালায়। এতে বেশকম নায়, বেশকম হবে কোরআনে কারিমের দায়, নবীর সুন্নত তরিকার দায়। মানুষ যেনো খায়, ইনো প্রস্রাব নাই, যেনো প্রস্রাব করে, ইনো বিছনা নাই। মানুষের সাথে হালাল, হারাম, পাক, নাপাক, অজু, গোসল, সুন্নত তরিকা আছে নি না নাই? পশুয়ে যেনো খায়, অনো লেদায়, অনো সেনায়, অনো ঘুমায়, হালাল, হারাম, পাক, নাপাক কুন্তা নাই। তইলে আমরা দেখলাম ধর্মর কারণে মানুষর মাঝে, পশুর মাঝে আসমান জমিন ব্যবধান করছইন আল্লায়। কারণ যে মানুষ আজান শুনিয়া নমাজো আয় না, রমজানর চাঁদ দেখলে রোজা রাখে না, পশুয়েও আজান শুনিয়া নমাজো নায়, রমজানর চাঁদ দেখলে ঘাস খাওয়া বাদ দিতো নায়। ওই মানুষে আর পশুর মাঝে কুনু বেশকম নাই। অউ মুফতি সাব হুজুরে কইয়া গেলা, নমাজ পড়ার দায়। নমাজ ইটা ধর্মর মূল বিষয়। নমাজ নাই যার, ধর্ম নাই তার। নবীয়ে ফরমাইছইন না, "الصلاة عماد الدين، من أقام الصلاة فقد أقام الدين، ومن تركها فقد هدم الدين." নমাজ অইলো ধর্মর খুঁটি। তাইলে খুঁটি ছাড়া ঘর হয় না, নমাজ ছাড়া ধর্ম রয় না। নমাজ নাই যার, ধর্ম নাই তার। আমরা নবীর আমলে এক ভাগে ভাগ আছলাম, সকল নমাজি মুসলমান। নবীর ইন্তেকালের পরে আমরা দুই ভাগ অইগেলাম, নমাজি মুসলমান, বেনমাজি মুসলমান। আর বেনমাজি মুসলমান আমরার সমাজো বেশি পাইলাম। এরলাগি তারার পক্ষ থাকি আমরা সামনে ডিয়ারউইনর মতবাদ শিক্ষার মাঝে হারাইলাম। আর মূর্তির পূজাও আমরা দেখলাম। ইতার দায় এরা বুঝছে, এরা নামর মুসলমান, ভিতরে কাম নাই। এই সময় এরারে মূর্তির পূজা করাইতে সময় যাইতো নায়। অউ তো দিলাইছে আর হারাইয়া পাঠো। কারণ মুসলমান অইলোগি আসল বিষয় নামাজ। নমাজ আসল, নমাজ ছাড়া নাই ফকিরি, তালাশিয়া দেখ রে মন, দুনিয়ার ফকিরি যত নামাজ রোজা মূল কারণ। আল্লায় ফরমাইন, "من تقرب إلي بالنوافل", যত মানুষ আমার দিদার পাইয়া যায়, নফল নমাজ পড়িয়া সে পরিণামে আমার আল্লার ওলি অইয়া যায়। নফল নমাজ পড়তা কিতা, ফরজ নমাজও নায়। ফরজ নমাজ আমরার মাঝে নাই। আমরা ঘুমাইয়া কাজা করিলাম ফজর, তখনও জাগিনি যখন জুহর, হেলায় দুলায় কাটি আসর, ওই মাগরিবের আজান শুনি। আমরা বড় অবহেলার মাঝে আছি ধর্ম লইয়া। ধর্মর মূল বিষয় নমাজ। নমাজটা প্রতি ঘরে ঘরে আপনে শুকরিয়ার শ্রেষ্ঠ ভাষা হিসাবে নমাজ কায়েম করবায়। আল্লায় ফরমাইরা, "أقم الصلاة لذكري ولذكر الله أكبر." তোরা আমার জিকির করবায়, আমার নামে নমাজ খাড়া করবায়। নমাজের চাইতে শ্রেষ্ঠ জিকির আসমানো নাই, জমিনো নাই। নমাজ ছাড়া মানুষ মুসলমান পরিচয় দেওয়া ঠিক নায়। কাফিরে আর মুসলমানে পার্থক্য অইলো নমাজ। হিন্দুয়ে পাঞ্জাবি পরে, শিখে পাগড়ি পরে, ইতা বিষয় নায়, তারা নমাজো যাইতো নায়, ইমান আনতো নায়, আল্লারে সেজদা দিতো নায়, তারা দেখি পূজা পায়। মুসলমান অইলে নমাজো আয়, আজান শুনা মাত্র বুঝে আমার মালিকে ডাকরা, আমি যাইগি মালিকর দুয়ার বায়। হাজিরিনে কেরাম, আল্লায় তৌফিক দেউক্কা। আমি আমার কথারে আটকাইলাম, এক দোয়া করিলাই। وآخر دعوانا أن الحمد لله رب العالمين. اللهم آمين. اللهم أحسن عاقبتنا في الأمور كلها وأجرنا يا الله من خزي الدنيا وعذاب الآخرة. اللهم إنك عفو تحب العفو فاعف عني يا غفور يا غفور. رب اغفر وارحم وأنت خير الراحمين. আল্লাহ, আমরার মা বাপরে মাফ করি দেও। আমরারে জিন্দা রাখিয়া মৌলা, আমরার সামনে ধর্মরে কুণঠাসা বানাইও না, ইয়া আল্লাহ। অপসংস্কৃতি মৌলা, বেইমানি, সন্ত্রাস, ধুকা থাকি তুমি আমরারে বাঁচাইয়া রাখো। আল্লাহ, কুনু জালিমর সামনে তুমি আমরারে কুণঠাসা বানাইও না, তুমার দয়া মায়া দিয়া তুমি আমরার ইসলামটা রক্ষা করিও, ইয়া আল্লাহ। صلى الله تعالى على خير خلقه محمد وآله وصحبه أجمعين برحمتك يا أرحم الراحمين.